뭔가 요즘 느끼는 거는 고립된 느낌? 막 씨발 게임 안돼 뒤지겠는데 막 채팅창에서 와 개 못한다 진짜 사람이냐 막 이러면서 막 쫙 하니까 막 진짜 구석에 몰려가지고 넌 나쁜 놈이야, 너는 개 못해, 너는 못난 놈이야, 너는 손가락 잘라야 돼, 막 약간 그 내가 상상도를 그려줄게. 내가 어떤 느낌인지. 그래서 말을 안 하는 거야. 봐봐. 내가 이 구석에 그거 롤에서 그래. 롤 잠깐만 쉬다가 다시 하면 괜찮을 거야. 나도 롤 끄고 잠깐 살았더니 세상이 달라 보이더라. 분식집 가면 분식 냄새 때문에 두통 있는 거 내가 이러고 알지? 있는데 그거랑 비슷한 거야. 밖에서 시청자들이랑 시참하면서 웃으면서 게임하면 좋아질 거야. 이렇게 해가지고 방망이 들고 이렇게 이렇게 나 가드 올리고 있고 요렇게 요렇게 요런 요런 느낌이야. 요런 느낌이야. 어떤 느낌인지 알겠죠? 요, 요런 느낌이야. 요런 느낌. 야 그림 잘 그리네. 레자바지 개섰거라. 신입 소통냄 쟁읍두 스트리퍼 레류라도 간다. 아 된다. 오우 야. 그림 잘 그리는 척. 뭘 척이야. 그냥 그린 건데. 방송할 때 이게 딱 이렇게 이러고 있어도 괜찮은 시간이 한 1시간 정도. 그 뒤로 가면 이제 아까도 왜 짜증이 났냐면은 스크랩 메카닉 할 때 한 1시간 정도 괜찮았어. 근데 계속 뭐 하는 게 없네, 뭐 시청자들이 다 만드네 막 그러면서 뭐 시청자일 거나 구경이나 하네 뭐 막 그딴 소리만 계속 하니까 짜증이 확 나가지고 이게 나야. 짜증이 확 나가지고 맞는 말이는 씨불 무슨 방송하는 사람이 무슨 병신 호구도 아니고 무슨 적당히 해야지. 하기 싫어져요 그러면. 십상씨님 1000원 고맙습니다. 다 이게 나 때리는 사람밖에 없으니까 이게 짜증이 나는 거야. 아니 채팅은 치되 그냥 같이 재밌게 놀면 되지. 그니까 나한테 간신짓을 하는 게 아니야. 간신짓을 하라는 게 아니라 약간 뭐라 그러지? 내 방송을 이렇게 무슨 돈의 오락실 해가지고 돈 넣고 때리는 거. 돈 넣고 때리고 그냥 무료로 채팅으로 때리고 채팅으로 새총 빵빵 쏘고 1000원짜리 넣어가지고 발로 차고 막 이런 곳이 아니란 말이에요. 제가 그런 바지가 아니에요. 돈의 오락실 해가지고 채팅으로 여기 새총 쏘고 무료로 때리는 곳이 아니라고요.
렐라야 오늘 롤 초반에 너무 못해서. 근데 거기서 예능스럽게 넘어가면 좋겠는데 맥주 딱 나오면서 근데 채팅방 맥주 때문에 사람들 약간 이악 띵하긴 물기 했어, 시작하더라. 걔만 되면 안 되는 대로 웃기게 가면 좋겠는데 넌 거의 무의식적 습관급으로 뭔가 이유를 찾더라. 근데 아까는 좀 맥주 때문에 어지럽긴 했어. 좀. 이게 갈 곳이 없어져요. 이게 이러면 갈 곳이 없어서 이제 멘탈이 어떻게 되냐면은 120억 렐박이들아 힘을 모아 돈으로 힐링해주자. 멘탈이 수금 박사 아하 그런 수금 상태가 박사 띠용 이러면 이제 게임도 안 되고 말이 없어진다. 뭐야 약간 아니었어? 이런 어이가 상태가 돼, 없네. 이런 상태. KNTV 구독해지하러 이러면 말도 갑니다. 안 하게 되고 KNTV 구독은 왜 해지해? 말을 안 하게 되고 머리카락이 뭐 날아가? 말을 안 하게 되고 뭔가 붕 뜬 느낌? 이 기분을 이게 제일 심했을 때가 그때 드래곤볼 파이터 이제 짬타랑 룩삼이랑 같이 했을 때 그때 이제 내 방뿐 아니라 그 뭐야 옆방 채팅창을 잠깐 봤는데 그게 룩삼방이었는데 거기서 욕이 막 레블라님 오늘 방송 잡투부 중에. 확인을 했는데 거의 15,000명이던데 거기서 사람들이 이제 멘탈이 아직 잡투부에 대한 심각성을 나갔다. 모르는 것 같아요. 빨리 잡투부 내려주세요. 멘탈이 승천했다. 거기서 이제 내가 갈 곳을 잃었다. 도저히 게임을 할 수가 없었다. 너무 심했다. 같이 즐기려고 한 건데 그게 미리 약속하고 한 것도 아니고 저는 욕바지가 아니에요. 저는 욕바지가 아닙니다. 렐라님 사람들이 저렇게 때린다고 힘들어하지 마세요. 어떤 왜 욕바지로 사람들은 생각을 하고 렐라님을 함부로 때리기 위해 말씀을 하세요, 살아가는 다들. 사람도 있습니다. 그냥 같이 힘껏 즐기자. 나는 맞아주세요. 같이 즐기는 도망가 방송을 하고 싶지. 보시던지. 이게 점점 심해져. 깔깔. 점점 이게 도망가라 우회하라 작년 기운. 초에는 좀 올해 초에는 좀 괜찮았는데 잡히면 알지? 점점 더 심해지는 것 같아. 그림 맞디라면은 그릴 때 싸우게 이목구비 되잖아요. 몰리게 저는 그게 그리는 싫어요. 거 보니 싸우는 게. 여간이 두드려 맞아서 사람이 수비적으로 바뀐 것 같네. 고만 좀 때려라 라고 해도 안 때릴 렐박이들이 아니니까 적당히 때려라. 맞디를 가끔 하면 안 힐도 돼. 넣어주고 버프도 섞어줘라. 직사기 패턴 안 넘어가게. 야 그때 그거 기억나냐? 너 갑보기집 그러니까 놀러 그런 갔을 거 때 보면은 누가 아시발 렐라네 저도 했잖아. 그런 거 보면 좀 심하긴 한 것 아픕니다. 같아. 저도 아파요. 저도 채팅창에서 그렇게 막 하면 똑같아요. 다른 사람들하고 다를 게 없어요. 저도. 근데 다른 방에서 그럼 가쁜 써대고 아니 이제 근데 욕먹으면서 잘하든 강퇴되는 게 못하든 이제 일상인데 핑계를 다른 대든 이 방에서는 학문은 사람들이 제 이상한 방은 또 건데. 유독 그런 사람이 있으면은 이게 뭐지? 충신이니 뭐니 막 이러면서 뭐 그런 식으로 하니까 이게 또 내가 그러면서 더 갈 곳을 잃는 거지. 근데 드립성으로 할 때까진 괜찮았는데 렐라야 근데 걔마다 좀 안 되면 그냥 끄는 게 좋지. 억지로 잡고 무관수행하면 나 같은 렐박이야. 오늘도 기웅이가 렐라 했구나 싶겠지만 유입이나 깔려고 보는 일부 학생들은 떡밥 만들기 정말 좋겠더라. 그냥 그럴 땐 갱 쉬고 명상이라도 해. 알겠습니다. 와 뭐야 아이디? 요즘 렐라님 그 사건 때문에 힘드신 건 아는데 뭔 사건 방송에서 없어. 힘들어하는 모습으로 돈에 동정하지 말아주세요. 저는 이것만 아니면 좋겠어요. 그냥 어느 정도 뭐 못한다 이런 것까지는 괜찮아요. 근데 이렇게 이런 사람들이 있어. 이 꽉 물었죠. 약간 이런 사람들. 예. 이 새끼. 이런 사람들. 내가 싫어하는 사람들.
근데 이게 한 사람이 아니다. 한 사람이 이렇게 하면은 이제 자 분대장 마크 달아드릴게요. 분대장 초록색 견장 달아드립니다. 이게 분대장 이렇게 하나 생성되면은 이제 이 사람 봐라 이렇게 욕하네. 나도 해도 되겠다. 이제 이런 사람들이 이제 증식을 해요. 세포 분열. 세포 분열을 합니다. 세포 분열. 이게 분열을 한다. 얘네들이 분열을 하면 이제 걷잡을 수가 없어진다. 말 심하게 하는 애들은 유입이랑 급식들이 이게 와서는 걷잡을 수가 없어져요. 샌드백 마냥 얘네가 되려고 분열을 오는데 합니다. 그래서 제가 그런 분대장을 유입 초기 관리 좀 진압한다고 해야 이렇게 될 것 같다. 노력을 많이 했던 거고. 렐라야 근데 전에부터 실패했어요. 느껴왔던 건데 요즘 힘들어. 못 잡겠어요. 하는 게 왜냐? 힘 좀 내라. 그 분대장 중에 다 이해한다. 너가 대기업 되는 거 고맙습니다. 아니고 와서 그래. 이 사람들이 있다. 햄스터. 진짜 그냥 유입이면 모르겠는데 이 분대장 중에 일부가 토리가 있다. 이 사람들을 없애야 되나 말아야 되나? 그것 때문에 더 골치가 아파진다. 분명히 나를 좋아하니까 구독을 했을 거야. 근데 그 구독한 이유가 찰지게 패기 위해서. 진짜 저런 애들이 계약지림 구독 달고 네가 욕하는 애들이 대표적이야. 진짜 문제임. 나처럼 착한 렐박이 하자. 네가 대표적이야. 조용히 해. 그래서 그래도 이제 긍정적인 면을 말해드릴게요. 요즘 나아진 점. 그래도 금방 회복하고 있어. 요즘은 금방 회복한다. 금방 회복합니다. 제가 요즘. 왜냐? 요즘은 금방 이렇게 금방 다시 회복이 돼요. 왜냐? 일단 트게더가 그리고 악성 맑아요. 응용인도 좀 걸러라. 저번에 채팅 보니까 진짜 줄타기 고수 마냥 선 오지게 타 넘는 놈이 그러니까. 있더라. 그런 트게더가 것들 맑아요, 끌어내서 몇 놈 능지처 좀 희망을 했을 해봐. 때 원래 진짜 개 중신들이 많았는데 요새는 그래도 괜찮습니다. 렐라야 너가 샌드백 기술 원천 보유자로 방송을 3년째 하는 중이라 알겠지만 너 정말 못 아니요, 받고 처음에 스펙 이렇지 만드는 않았어요. 능력이 처음에 저는 정말 어떤 있긴 있더라. 사람이었냐면은 오늘 맨 뭔가 처음부터 억울하게 그렇게 된 갱 게 안 아니에요. 풀리고 그러니까 맥주 탓할 때 나도 모르게 충전하고 맨 5,000원 처음에는 썼다. 너 재능 있어 임마. 자 제가 방송 인생을 돈에 말해드릴게요. 말고 채팅으로 욕하는 사람들은 고맙습니다. 렐박이가 아니라고 자, 맨 처음 방송 생각합니다. 뭐였냐면 제가 종합 돈 주고 게임이었어요. 때리세요. 수금 박사 도전 게임 해가지고 아하. 그냥 멘트 치면서 수금 박사 일반적인 수금 박사 PD였어요. 거기서 이제 시청자 수가 300까지 증가했습니다. 꾸준히 하면서 300명까지 딱 증가했어요. 자 이때 변환점을 맞이하게 됩니다. 자 뭐가 있었냐? 다음 팟 유료화. 다음 팟에 후원이 생겼어요. 다음 팟에 후원이 생기면서 그때까지는 괜찮았어요. 근데 후원이 생기면서 이제 여러분 아시지? 죽창 사건. 나 죽을 때까지 파수할 거야. 5인 사격. 5인 사격이 아니었지만 결국 마지막에는 나중에는 요거 때 이제 다음 파수들이 엄청 유입됐어요. 네, 그러면서 이제 제가 킹오브를 시작합니다. 네, 킹오브를 시작했어요. 98. 근데 잘하겠습니까? 다들 아시다시피 개 못해요. 지금보다도 못했어요. 그래서 개 쳐맞으면서 샷건 치는 게 컨텐츠였어요. 네. 개 쳐맞으면서 샷건 치는 게 컨텐츠다 보니까 이제 채팅창에는 이제 못하네, 뭐 개 못하네, 막 이런 게 막 이제 올라오기 시작하죠. 그러면서 이제 샌드백 이미지가 형성되기 시작합니다. 이때부터 샌드백 이미지가 형성되기 시작해요. 자, 그래도 렐라야 난 너 좋다. 그리고 약간 이런 거 많았어요. 렐라야 방송 즐겁게 하자 이러면서 내 편도 많고. 근데 이제 저를 뒤흔들 아주 저의 병신 짓거리, 병신 크리티컬이 터집니다. 여러분들이 아시는 분도 있겠지만 모르시는 분도 있는 1119 사태. 자, 이 사태가 뭐냐? 자,
김성태 씨와 저는 얌얌 즉 얌얌 렐랍전이라는 컨텐츠가 있었어요. 킹오브를 얌얌이가 먼저 도발을 해가지고 이제 둘이 그 킹오브를 붙는 컨텐츠였는데 이게 시청률이 장난 아니었어요. 막 할 때마다 10,000명씩 보고 이랬거든요. 이제 이거를 했어요. 이거를 하면서 1차전을 제가 졌어요. 이제 1차전을 제가 지고 2차전부터 이겼어요. 그리고 2차전까지 졌나? 2차전까지 졌다. 그리고 이게 9월달, 10월달, 11월달, 12월달까지 했는데 제가 3차전부터 이겼어요. 개발랐어요. 그리고 4차전도 이겼어요. 여기가 12월달입니다. 자, 이때 이렇게 이겨가지고 원래 얌얌이가 이때 이제 트위치로 가버렸죠. 그래가지고 사람들이 밈이 이제 야반용이다 그냥 장난으로 뭐 까는 게 아니라 야반용이다 막 이런 게 있었어요. 저도 막 동조했었죠. 야반용을 잡겠습니다 이러면서 뭐 렐중근이 막 이러면서 막 이렇게 했는데 제가 이제 이기고 나서 딱 이제 말합니다. 이때 이기고 나서 뭐 저 트위치 가염 여러분들도 빡치죠. 솔직히 그때는 몰랐어요. 이렇게 빡치는 일인 줄. 저 트위치 가염 그 사람들이 그 파푸심에 고치돼 있을 때 저 트위치 가염했어요 제가. 렐라님 그래도 읍두 돌릴 때는 월 3억씩 땡기셨잖아요. 1000원에도 읍두 3억을 돌리던 어떻게 그 시절 땡겨요? 그리웁니다. 여기서 이제 저 트위치 가염을 외칩니다 제가. 그러면서 원래 팬들까지 다 이제 돌아섭니다. 다 이제 이렇게 돼가지고 저를 까기 시작합니다. 그때 장난 아니었어요. 저를 이제 까기 시작합니다. 뭐 배신자니 뭐니 팟수넷이 터졌어요. 한 커뮤니티가 터졌습니다. 뻥 하고 마비됐어요. 접속자가 몰려가지고 그러고 그러면서 엄청나게 많은 욕을 먹습니다 제가. 보통 사람 같으면 방송 접었겠죠? 진짜 엄청나게 많은 욕을 먹어가지고 멘탈이 터졌어요 저도. 이 정도일 줄 몰라가지고 펑 터져가지고 제가 그때 뭘 했냐 맨날 울었고 바리깡을 샀어요. 머리라도 밀까 하고 방송 켜가지고 근데 결국 못 밀었죠. 왜냐면 방송 켰을 때 또 그게 후폭풍이 두려워서. 그렇게 평균 시청자가 제가 2,000명이 넘었거든요 그때 다운파에서. 2,000에서 3,000명 정도 됐는데 이제 트위치 가기 전에 유튜브에서 방송을 한번 했어요. 150명 보더라고요. 예. 150명 보더라고요. 그래도 150명 보더라고요. 그때도 유튜브에 욕이 올라왔어요. 이 새끼 어쩌고 방송할 거냐 계속 막 이러면서. 그러면서 이제 욕이 이제 잡힌 거야. 그러면서 이제 다시 1월 1일날 이제 방송을 이제 트위치 방송을 시작했어요. 트위치 방송 시작했는데 이제 다들 아시다시피 카트라이더를 했는데 맨날 풀방이 차던 제가 아무도 안 오는 거야. 그때 시청자가 100명에서 200명 정도 왔는데 채팅창엔 욕. 렐라 망했냐? 막 이러면서 얼마나 망했나 구경 온 사람들. 그 조롱. 그게 얼마나 오래 갔겠어요. 예. 용서해준다. 그래도 본다. 이런 사람. 야, 되게 고마워해 막 자기한테. 그래도 보러 왔다고 자기는. 솔직히 렐라 욕할 때 1,000원씩 주고 했으면 그치. 지금쯤 렐라 강남에 집이 몇 채였을 텐데. 유두쇼 돈에도 거기 수익의 10%만 왔어도 내가 지금 이미 전세가 아니라 집을 샀어. 어쨌든 간에 이렇게 욕으로 이제 막 욕으로 사람이 이제 욕을 먹는 거야. 이제 나는 힘들어 뒤지겠지. 근데 방송은 해야 돼. 왜 먹고 살아야 되니까. 수억 파리로 그렇게 핀치에 몰려서 방송했어요. 지존하시는데 캠이라도 키고 예쁜 얼굴 좀 근데 방송 접기 비춰주세요. 싫었어요. 그리고 처음엔 200명 왔지만 다음날 키니까 50명 막 이런 식으로 점점 망해갔어요. 그 아마 그 운영자분께서 저를 영입할 때는 이걸 바라지 않았을 텐데. 저 때 몇몇 카톡용으로 렐라를 들어와서는 원했을 나 텐데. 다른 방 간다. 그랬던 걸로 기억나는데. 그니까 그때 본 사람들이 있구나. 이런 저의 모습을 원하지 않았을 텐데. 그래서 제가 이제 욕 먹으면서 방송하다가 결단을 내립니다.
그 결단이 뭔지 아시는 분들은 아시죠? 그게 바로 여러분들이 아시는 읍두쇼입니다. 방송만 재밌게 하자. 즐겁게 하자. 내가 재밌으면은 그래도 보러 올 거야. 그때 시작한 게 이제 읍두쇼입니다. 이 읍두쇼를 그래서 시작하게 됐어요. 여기서 이제 제가 시청자 수는 200명 가량이었어요. 그 늘었어요. 결국 읍두쇼나 이런 거 하면서 늘었어요. 시청자가 200명 정도로 늘었어요. 그러면서 4월 한 달 수익이 4월 수익이 생애 최초로 800만원. 다음 파지스도 이렇게 못 벌었거든요. 800만원을 벌었어요. 근데 이게 맹점이 있어요. 한 명이 쌌다 600을 한 명이 600을 쌌어요. 그래서 사실 안정적인 수익은 아니었어요. 이제 한 명이 쥐고 흔들면서 한 명이 600을 쌌어요. 네. 근데 한 명이 한 명이 600을 쌌어요. 한 명이. 지금도 이렇게는 못 버는데 잘 한 명이 이렇게 쌌어요. 한 명이. 그러면서 처음에 방송 극복을 하기 위해서 했던 내가 읍두파리 소년이 됩니다. 야, 넌 돌리는 새끼니까 돌려. 그러면서 한 번씩 우울증에 빠져요. 우울증. 나의 자존심, 자괴감 그런 것 때문에 우울증에 빠집니다. 그럴 때마다 이제 사람들은 욕을 했죠. 네. 사람들이 욕을 하고 트위터에서는 레르겐을 하고 막 이렇게 하면서 욕은 계속하고 그러면서 쥐고 흔드는 건 당연시가 됐어요. 왜냐면은 네가 그렇게 잘못을 했는데도 난 널 보러 온다. 그래가지고 내가 뭐라고 할 말이 없었어요. 왜냐면 잘못한 게 맞으니까. 그거는 다음 파에서 크게 잘못했으니까. 그래서 그래도 난 널 보러 와준다. 그리고 전 이걸로 먹고 살아야 되기 때문에 이 사람들이고 놓치기 싫었어요. 그러다가 내가 폭발한 게 이제 여러분들이 아시는 자기개발에 듣다 보니 나가! 개빡치네. 저희 요즘 개발에 거리 여기서 그 늘었다고 명언이 안 거기서 터진 돌리는 거예요. 거였습니까? 멘탈 터져가지고. 지금 당장 캠 키고 돌리세요. 그렇지 않으면 개인 TV 언팔하고 구독 취소하겠습니다. 아니에요. 이제 나가 자기개발이 하면서 200명이었던 시청자는 50에서 100이 됩니다. 예. 대량 밴을 했죠 또. 그리고 대량 밴을 했죠 이때. 그러면서 50에서 100명으로 줄어듭니다. 예. 참 다사다난하죠. 그러면서 제가 했던 노력들, 존댓말 데이, 존댓말하기. 일단 나부터 지금 존댓말 쓰는 이유가 이때 이후예요. 제가 존댓말을 해라. 나한테도 존댓말해라. 렐라님이라고 불러라. 욕해서 미안하지만 저때 애새끼들 마인드가 네가 잘못했는데 뻔뻔하게 돈도 받으면서 방송하는데 잘못한 거 맞아, 메꾸려면 맞아. 몸으로 그랬지. 태워라. 이거 하였음 돌리지도 않으면 욕 오지게 렐라님이라고 받고 불러라. 개새끼들. 무조건. 반말 찍찍 싸지 마라. 그래서 근데 이게 잘 안 됐어요. 비꼬입니다 이제 사람들이. 아이고 렐라님 하면서 막 이게 웃음 표시 쓰고 아 너무 재밌당 막 이러면서 막 비꼬고 있어요. 그때 제가 언차티드 하고 있었는데 그래서 제가 울었어요 혼자. 캠 끄고. 아니다 캠 끄고 울었나? 아무튼 울었어요 좀. 너무 서러워서. 그냥 좀 울었어요. 엉엉 울었어요 제가. 난 이렇게 노력을 하려고 하는데 이게 잘 맘대로 안 되니까 너무 슬퍼서 울었어요. 이제 그러면서 이제 점점 이게 안 지워지는 거야. 그리고 제 멘탈을 깬 사건이 또 하나가 갓보기의 다음팝 vs 트위치. 저는 피해의식에 개쩔어 있는 상태였고요.
저랑 같이 하는 사람들 저를 안 좋아할 거라고 생각했어요. 그때 같이 했던 사람이 혁준이, 그리고 얌얌, 리무브, 렐라, 한 명 운영자. 운영자라고 생각해요 그냥. 그리고 다음 파 쪽도 운영자, 케인, 그리고 뭐야 그 누구더라? 뚠뚠님 누구지? 이름 뭐더라? 루시아님, 맞아, 루시아님. 그리고 그때 뭐 누구였더라? 정령왕님. 또 한 명 누구더라? 공혁준이랑 누가 붙었지? 크라니시님이었나? 블리스타님이다, 맞다. 아닌가? 아니, 블리스타님 아닌데. 하여튼 한 명 더, 한 명. 운영자 있잖아, 운영자. 렐라가 힘들어하는 모습을 보니 마음이 아프구나. 하지만 다 그렇게 사는 거란다. 너가 이슈가 되지 않았다면 렐박이들이 이렇게 많겠니? 뭘 눈물 젖은 그나저나 축의금이야. 승달이랑 승달이 결혼한다 친하게 그러면 엄청 지내라. 축하해줄 건데. 나중에 결혼식장에서 눈물 승달이 좋은 사람 젖은 만났으면 축의금 좋겠어. 내지 말고 어쨌든. 눈물 좀 닦아야겠다. 어쨌든 이렇게 했었는데, 이때 이제 제가 나오기만 해도 저 새끼는 왜 나왔냐, 트위치에 이제 파수들이 와가지고 채팅창이 가관이었어요. 저 새끼 왜 나왔냐, 뭐 저 새끼 존나 병신이네, 뭐네, 쓰레기 나왔네, 막 이러면서 막 그 욕이 막 다다다다다다다. 자, 그래서 제가 말을 합니다. 자, 그냥 방송하면서 말을 합니다. 말을 하면은 저 새끼 뭔 말하냐, 미친 새끼, 왜 지가 말을 하지? 말을 안 합니다. 저 새끼 방송 나와서 말도 안 하네. 가불기에 걸립니다. 예. 멘탈은 날아갑니다. 그래서 3대0으로 졌어요. 케인 정도 파스 잘 못하는데 멘탈이 나가가지고 플레이를 못하겠는 거야. 3대0으로 졌어요. 이때도 진짜 멘탈이 나갔지. 렐라가 그렇게 힘들었었다니 정말 미안하구나. 힘든 일이 많았지만 솔직히 그때가 재밌었다. 뭘 재밌어. 근데 힘들어. 사람 하나 그렇게 묻는 거 너무 그 본인 당사자가 되면은 엄청 힘들어요. 물론 제가 잘못은 했지만. 그래가지고 제가, 그러니까 시청자들은 약간 그 의식이 생긴 거야. 그러니까 그 위치가 보통 다른 방들하고 다르게 시청자의 위치가 여기라면은 내 위치는 여기 있는 거야. 시청자가 귀족이고 나는 그냥 천민이야. 왜냐, 중죄를 지었다, 봐주는 것도 고마워해라, 약간 그런 느낌이라서 엄청 힘들었어요. 근데 내가 죄를 지은 건 맞으니까. 그래가지고 계속 이제 욕, 딜, 쌍욕 뭐 이런 거 다 했어요. 렐라 가졌대 욕박은 애들 스샷 찍고 고소장 일일이 다 날렸으면 지금 대한민국 5대 졸부 안에 들었을 거다 아마. 구라 안 치고 렐라르다가. 수금 박사 그렇지. 근데 뭐 그러고 싶진 않았으니까. 어쨌든 그러면서 이제 내가 자주 멘탈이 터졌어. 그랬구나. 대바대 스트리머 대회 때 말도 없고 말할 때마다 갑분싸 되길래 이 사람은 이래서 하고구나 생각했잖아. 그게 아니라 말을 하면은 그대로 욕이 날라와요. 말을 할 수 있겠어요? 님들 같으면? 말할 때마다 저 새끼 닥쳐. 렐라는 렐라는 마침 닥쳐. 그 이후 케인님이 트위치에 넘어왔는데 이게 제 렐라님과 가슴을 달리 후벼파요. 안정적으로 말하네? 저 새끼 정착해서 말하네? 욕. 초기 개장 버프도 있고 말 안 잘 하잖아? 나가니까 저 새끼는 왜 렐박이들이랑 득도 공방 안 돌리면 나와서 케인과 말도 안 나가야지 하지? 저 새끼 식으로 이벤트 노렸을 게 하는데 말도 안 하네? 꿀잼이었습니다. 죄송합니다. 약간 그런 느낌이었어요. 근데 솔직히 그 시절 돈의 빌런들 진짜 개재밌었음. 배꼽 찢어졌다 리얼로. 한마디 하면 100마디 욕이 나왔어. 맞아. 그래가지고 공황에 빠졌어요. 공황. 그런 상태가 계속 지속이 되면서
방송이 좀 재밌다가도 우울증 걸리면서 약간 이카루스형 스트리머였어요. 방송 유즈쇼 하고 막 그러면서 막 맞으면서 재밌게 하다가도 멘탈 터져. 빵 터져. 터지면 이제 짜증내고 욕하고 이러면서 사람들 나가고, 그러다가 다시 또 멘탈, 사람들 이제 없어지면 또 이제 멘탈 회복되니까 다시 멘탈 회복되면 다시 또 올라가다가 올라가는 수준은 한 500명 정도 였다가 다시 또 떨어지고, 약간 이게 반복이 됐어요 계속. 그러면서 이제 사람들이 이제 막 쥐고 흔들기 시작한 거지. 막 그렇게 되면서 이제 근데 그걸 극복한 계기가 이제 룩삼 집에 갔을 때예요. 룩삼 집에 그때로 자신감 없었어요. 룩삼 집에 이제 컴퓨터 고쳐 VR 집에 왔는데 안 된다고 룩삼분 시청자분이 제가 컴퓨터 잘하는 거 알고 도와달라 그래가지고 VR을 고쳐주러 갔어요. 근데 룩삼방 시청자분들은 그때 드볼프 할 땐 욕을 박았지만, 룩삼방 가서 고쳐주는데 저 방송 안 나올게요. 방송 나와봐 욕만 먹어요. 그러니까 룩삼방 시청자들이 근데 그때 했던 말이 감동인 게, 아니에요, 저는 렐라님한테 아무 생각 없는데 과거는 과거 막 그러면서 룩삼 고쳐줘서 고마워요 막 이러면서 막 갑자기 막 나를 되게 막 나한테 막 되게 막 좋은 말들을 많이 해주는 거야 시청자들이 다. 이벤트 전 때 그때 막 몇명 가슴이 되게 카톡하는 뭉클하고 거 되게 막 듣긴 이런 데저 했는데 풍부가 뭐만 나가지고 했다면 과장 조금 해서 기본이 자살해라 룩삼방 뒤져라 역겹다 시청자분들이 이 막 그런 말 정도였으면 하니까 대략적 내가 눈물이 설명들 핑 도는 거야. 내가 방송하면서 얼마만에 이런 말 들어보나. 그래가지고 진짜 막 눈물이 날 것 같은 거야. 그래가지고 너무 고마운 거야. 그래가지고 신나게 룩삼 고쳐주고 룩삼이랑 같이 짜장면도 먹고, 그러면서 멘탈이 많이 좋아졌어요. 그래가지고 이제 그 뒤로 이제 내가 이렇게 베풀면은 좀 좋구나 하면서 사람들을 엄청 도와줬어요. 기웅전자, 이때 나온 게 속칭 기웅전자. 이게 나온 게 속칭 기웅전자예요. 왜냐면은 그때 도와주면서 내가 할 일이 생겼고 나도 사람들한테 칭찬을 들을 수 있다, 약간 이런 느낌 때문에 기웅전자를 이제 했죠. 제가 많은 사람들을 도와줬어요. 설정해주고 도와주고. 그러면서 이제 사람들이 막 렐황까지는 아니고 막 이제 막 칭찬을 해주는 거야. 렐라가 고쳐준다 막 이러면서 막 고쳐주고 막 고맙다고 막 그쪽 스트리머 그 팬분들한테 막 쪽지도 오고 막 긴 말도 오고. 그러면서 내가 막 보람을 찾은 거야 좀 방송할 때. 노예인 게 아니라 저는 이게 너무 좋았어요, 칭찬받는 게. 그래가지고 한 거예요. 그래서 그게 너무 멘탈 회복이 좋은 거야. 그러면서 이제 사람들한테 인식이 좀 많이 좋아졌어요, 기웅전자 하면서. 그러면서 내 멘탈이 많이 회복됐어. 그래도 그러면서 방송도 잘 됐어요. 갑자기 방송도 잘 됐어요. 그러면서 근데 그렇게 잘 되던 와중에 이제 터집니다. 예. 과거에 이제 제가 다음파에서 밝힌 적이 있는데, 저 이런 사이트도 했었다. 그 사이트 그게 터지면서 또 멘탈이 완전 무너집니다. 예. 그러면서 터져가지고 또 이제 또다시 침체기를 맞이해요. 여기서 이제 사람이 또 무너져요. 나는 진짜 열심히 해가지고 다시 극복을 하고 멘탈 회복하고 방송 다시 잘하고 있었는데 다시 이게 발목을 잡아서 또 빵 터져요, 방송이. 그러면서 완전히 무너졌어요. 방송하면서 자주 울었고 맨날 우울전 구웠어요. 우울전. 사실 여러분들이 트위치 보는 이유가 우울한 사람 보려고 위로해 주려고 보는 거 아니잖아요. 근데 맨날 방송하면서 우울전을 구웠어요. 울면서. 그러니까 다 떠나가는 거야. 다 떠나가는 거야. 다 떠났어요. 다 떠났어요. 그 많던 시청자들이 다 떠나가지고 이제
여러분들 아시는 100명에서 200명 사이를 또 계속 유지하면서 1년간 방송을 했어요. 거의 1년은 아니고 한 9개월 9개월 정도 이렇게 방송을 하고 이제 이사를 가면서 마인드를 새로 잡겠다 생각을 해요. 이사를 하면서 그냥 재밌게 하자, 그냥 나만 재밌게 하면 된다 이러면서 이제 방송을 시작한 게 이제 10월, 이사 가서 10월. 여기서 이제 터지는 게 있어요. 시튜브, 그리고 핸드 시뮬레이터, 이러면서 좀 제가 많이 상승을 해요. 사실 이렇게 새벽에, 원래 이런 새벽 시간에는 지금 300명 있다고 막 나장날이라 그러는데 새벽 300명이 적은 게 아니에요 사실. 그러니까 여러분들이 비교 대상이 뭐 룩삼같이 진짜 엄청 인기 많은 스트리미들을 그렇지, 사실 새벽에 300명 이렇게 봐주는 것도 이런 얘기 하는데 그것도 작은 게 아니에요 절대. 옛날 같으면 저는 새벽에 이 시간에는 50명이었어요 평소 시청자가 100, 200이라는 건 저녁 시간 말하는 거지. 옛날 같으면 50명, 60명이었어요 지금 시간에는. 그래가지고 지금은 그래도 많이 좋아졌다. 지금 그래서 이렇게 왔는데, 지금 문제는 뭐냐, 과거에 그 해왔던 그 밈들 때문에, 샌드백 이미지 때문에 나는 맞기 싫은데도 맞을 때도 있어요 진짜. 야 300명 중에 아니야. 200명은 뷰보상이야. 맞기 싫은데 나는 무조건 맞아야 된다는 그런 인식. 나도 시청자들을 그냥 즐기고 싶은 방송을 즐기고자 하는 방송을 하고 싶은데 뭐 찐따라는 둥 막 그런 것들 때문에 나는 욕먹어도 괜찮은 줄 알아. 그냥 그게 너무 익숙해져서 그렇지, 또 욕 안 먹는 사람들 방송도 그렇게 재밌게 볼 수 있잖아요. 근데 저는 이게 좋진 않아요, 욕 먹으면서 방송하는 거. 맞기 싫은데 이미지 때문에 맞고 있다. 그것은 19라고요. 19라라니 이게 왜 이렇게 형성이 됐는지 말을 해주잖아. 근데 이미 이런 이미지가 박혀 있어가지고 내 방에 오는 사람들 재미는, 내 방에 오는 사람들의 기대치는 내가 욕을 먹으면서 소리 지르고 막 멘탈 나가고 이런 걸 좋아해요. 근데 문제가 뭐냐, 멘탈이 나가면 말을 별로 못해요. 그리고 짜증이 나요 저도. 근데 내가 멘탈이 좋을 땐 이걸 즐겨, 나도 같이 즐긴다. 왜냐면 이게 좋은 게 뭐냐면은 방송 타 스트리머 대비, 시청자 수 대비 도네이션이 많이 터져요. 도네가 제가 적은 편은 아니에요. 남자 스트리머 중에 도네가 많이 터져요 진짜로. 어찌 보면 우리들이 그래서 컨셉을 부러워하는 사람도 박아버렸잖아. 있어요. 물론 나도 때리긴 하는데 선은 지키자. 젤리님이 부럽다고 했어요. 젤리님이 부럽다고 했어요. 근데 막상 제 입장이 되면 안 부러우실 거예요 아마. 젤리님도 엊그제 보니까 이제 말파이트 가지고 막 까이니까 되게 멘탈이 나가시더라고요. 그게 사실 제 방에서는 그 정도 깐 거는 이제 심한 건 아니었는데, 근데 막상 이게 본인 입장이 되잖아요. 본인 입장이 되면은 되게 주변에 렐라님 왜 아무도 없는 딜을 것 같고. 박냐면요. 님이 어그로를 오지게 끌어요. 저도 짜증나서 딜 박는 거예요. 어그로를 끈다뇨? 뭔 소리예요 그게. 렐라님 가만 보면 본인에게 전성기를 가져다 준 게 처절했던 16년 밈과 영상들인데 이 석유와 같은 16렐라 유산이 언제까지 계속될 거라고 보십니까? 18렐라 달라져야 합니다. 지금도 시그니처와 후원 이미지 대부분 16렐 유산입니다. 저도 그래서 힘들었던 그게 싫지 않아요. 네, 그게 싫진 않아. 왜냐면 그게 지금의 나를 만들었어. 지금의 나.
만들었기 때문에 싫진 않아요. 솔직히 말하면 싫진 않아요. 그런 이미지가 완전 싫진 않아요. 진짜 너무 싫었으면 방송 접었지. 싫진 않은데 한 번씩 힘들어요. 그냥 그게 문제야. 왜냐면 사람이니까 한 번씩 힘들어요. 그냥 그것뿐이에요. 그래서 제가 휴방을 자주 한다는 그런 오명이 박혔는데 마치 호르몬 저는 같은 휴방을 거지. 자주 하는 편은 막 아닙니다. DNA가 거부하는 그런 휴방을 거 자주 하는 있지. 편은 아니고 방송 그런 시간이 게 적은 있어. 편이 아니에요. 스트리머 있다면 중에는. 있는 그냥 거야. 그건 솔직히 객관적인 어쩌라고. 사실이니까 그거는 인정하셔야 돼요. 솔직히. 근데 휴방이 많다고 느껴지는 이유. 아니 진짜로 방송 시간이 적은 편이 아니에요. 렐그로도 재밌고 요간하고 선한 없는 맞아. 시청자들 그러니까 그립도 제일 재밌는데 이상적인 하여튼 게 이양무는 재밌게 사람들이 그냥 문제라니까. 하는 사람들? 그런 다 사람들이 있을 땐 백으로 재밌는데 혼내주죠. 뭐 까는 것도. 근데 막 진짜 그 와중에 이제 원래 사람이 여러 명 있으면은 이상한 사람들 있잖아. 그 와중에 심한 사람들이 있어. 그 사람들 때문에 스케줄이 제가 맞아. 스케줄이 안 정해져가지고 휴방이 잦다는 그런 오명을 쓰고 있는데 제가 방송 시간 솔직히 말하면 적은 편 절대 아니에요. 되게 많은 편이고 스트리머 중에서 그거는 맞아요. 근데 제가 이제 시간을 정해놓고 하는 것도 아니고 휴방 날을 정해놓은 것도 아니고 그러다 보니까 휴방을 하면 이제 좀 반발이 크죠. 그리고 한번 많이 하고 쉬고 막 그런 것 때문에. 저는 절대 방송 적게 하는 건 아니에요. 근데 이제 이미지 때문에 휴방의 아이콘 뭐 이런 것 때문에 이제 욕을 먹는 거죠. 방송 시간이 많다. 오 휴방이 많다. 오 휴방이 많다고 하기에도 제가 일주일에 4번 이상은 최소 4번 이상은 방송해요. 최소예요 이거는. 제가 일주일에 3번 이상 쉬었을 때가 거의 없어요. 일주일에 3번 이상 쉬었을 때가 거의 없어요. 최소 3번? 그건 아니지. 객관적으로 갖고 와볼까? 방송을 딱 적게 제일 하는 거는 가까운 아닌데 2월달. 예술적으로 가져올게요. 휴방하니까 그렇지. 불닭 하식스 또 뭐 있더라. 그건 그래. 근데 내가 욕을 좀 자초하는 것도 있어. 그런 거는. 그건 내가 좀 욕을 자초하는 것도 있어. 그건 인정해. 자, 보시면 이게 2월달 시간이에요. 이게 왜 3일을 쉬었냐? 요건 다들 아시죠? 제가 억울하게 당했던 거고요. 이거는 억울한 그 사건 아시죠? 개억울했죠 이때. 개억울했던 사건. 정지 사건이 아니에요 이거는. 그 사건. 가만히 있다가 두드려 맞은 사건. 그것 때문에 한 거고, 이거는 이제 할머니 돌아가셔가지고 3일 동안 내내 한숨도 안 자고 이제 거기 상가집 갔고, 그거 빼면은 봐봐요. 이때 한 번 쉬었지, 이때 2번 쉬었지. 별로 안 쉬어요 저. 1월달도 한번 볼게요. 자, 여기서 보세요. 아, 이거 뭐야, 1월달 파일이 아니잖아 이거는. 이건 1월인데. 뭐지, 왜 1월달 거만 나오지? 2월달 거 어디 갔어? 2월달 것도 있었는데. 이건 1월이고. 아, 지금 접으셨으니까 하는 말인데, 그쪽 팬분이 저한테 협박을 하기도 했어요. 솔직히 나도 피해자인데, 뇌사저그 뭐야, 할 때만 해도 나 내가 때문에 귀를 너무 박아서 그분이 방송 렐라님한테 접었으니까 나보고 찍힌 적이 책임지라면서 나한테 개 있었다. 쌍욕을 박았어요, 긴 말로. 하지만 이렇게 개과천선한 케이스도 내가 있습니다. 답변을 했지. 하지만 개과천선을 저도 추천하진 피해자라고. 않습니다. 막 왜 가만히 있는 사람은 왜 나한테 뭐라고 하냐고. 그러니까 답변 없더라고요.
저도 피해자입니다. 전 제가 뭘 했나요? 막 이렇게 하니까 이렇게 말 안 하더라고요. 네. 자, 2월 여기 있네요. 자, 요게 2월달 자 보면 여기에서 2번, 그리고 여기 2번, 보통 2번 쉬어요 제가. 그리고 휴방을 했는데 이거 휴방이 아니라 뭐 21시간 방송을 근데 했죠. 그때 개웃긴 게 진짜 가만히 숨 쉬고 맞아, 집에서 맞아, 자고 맞아. 있다가 통수 딱 맞더니 하고 제가 가버림. 진짜 살면서 화나서 부들거린 게 그날이 거의 처음인 것 같아요. 다른 화나는 일도 많았지만 몸이 막 부들부들 떨리는 거야. 너무 화나면, 분노 때문에. 진짜 너무 화나가지고 그때 몸이 부들부들 떨리는 거야. 막 엄청 막 몸이 그냥 안 움직여. 진짜 너무 어이가 없고 화나서 부들부들 떨릴 정도로 화가 나요. 진짜로. 사람이 너무 화나면 몸이 막 부들부들 막 떨려. 그래가지고 진짜 너무 화서 방송을 할 수 없는 상태였어요. 씨발 뭐지? 나 방송 키려고 딱 준비하고 있는데 특이하다 가보니까 난리가 난 거야 갑자기. 그래가지고 보니까, 그래서 그때 제가 보통 깻막에 안 들어가거든요. 한번 들어가 봤어요. 그러니까 난리가 난 거야. 그래가지고 딱 어떻게 된 일인지 확인을 하고 너무 열받아서 저작권 휴방 빼면은 저 휴방 거의 안 했죠. 그래도 보면은 방송이 작지는 않아요. 방송 시간이 조그마한 것도 아니고, 솔직히 방송 때문에 다른 일 거의 못해요 저도. 예전에도 말했지만 무슨 일이 생겼을 때 욕 안 먹는 방식으로 한번 생각하고 말했으면 좋겠습니다. 욕 먹기 좋은 알겠습니다. 상황에서 렐라님은 대처가 참 어설프고 욕 제일 먹는 방법으로 일이 풀리는 경우가 많습니다. 입 잘 털면 욕 덜 먹거나 안 먹어요. 솔직히 괜찮다 했는데 괜찮을 리가 없지. 내가 저작권 때문에 이거 하루 정지당, 생애 최초로 정지당했는데 바로 방송 즐겁게, 그리고 정지 풀리자마자 바로 키기가 되게 저한테는 힘들더라고요. 그때 상황 판단 안 되는 놈들 어리버리 까면서 글 올리다가 걔들도 이유 없이 처맞고는 렐라한테 따지러 왔음. 왜 따지러 왔지? 기흥신들. 어쨌든 뭐 그래가지고 이제 그렇게 된 거고. 저작권 영상 KBS 영상이요. 그래서 제가 저작권에 민감한 거예요. 영상 돈을 아예 끌까도 생각했는데 그때 껐었죠. 그래도 잠깐. 근데 껐는데 왜 다시 켰냐면은 재밌는 영상들을 아예 못 보게 되니까. 그 제방 같은 경우는 이제 그것도 하나의 재미잖아요. 저에 대한 패러디 영상 이런 거 만들어 주시는 분들 보는 것도, 그리고 저에 대한 패러디 영상이 워낙 많아가지고. 근데 그게 다 유튜브에 있잖아. 그리고 제 방은 좀 다른 방하고, 보통 다른 방은 유튜브 영상 도네이션이 오면 이제 다른 영상들이 오는데 저는 제 영상이 많이 와요. 유튜브 영상이, 제 영상이. 그래가지고 그거를 아예 버리면은 좀 그래가지고 그랬죠.